ทักมานี่เด้อพี่น้องว่ามันชัดบ่ อันนี้ลูก KF31 นะพ่อเนาะ ลูก KF31 ลูกจักเดือนแล้วพ่อ สอง ฮะ ลูกสองตัว ลูกตัวสอง ลูกตัวที่สอง เขามันบ่มีเนาะ เออ ลูกตัวที่สอง แม่โค้งใหญ่ๆ ห้อง 33 อ่ะพ่อ แม่น นมดีขนาดเลยพี่น้อง ใหญ่เลย ตะกี้มันแม่นเนาะ 33 33 อ่ะ เวียดมาถามแล้วนะ เวียดมาถามแล้ว 33,000 ขายแม่ยกลูก ไม่แยก กูเนี่ยเลี้ยงลูกมันอยู่คน 33 ตัวแรกแหกหมาน ตัวผู้ได้พี่น้อง ผู้ใดมองหาพ่อพันธุ์อนาคตเด้อตัวนี้ ลูกมันแยกบ่ ยังครับ บ่แยกเนาะ เดี๋ยวมันแม่นสิบ่ออกเนาะ ลูกมันบ่แยกเด้อพี่น้อง 33 ได้กิน 60,000 กว่า พอมีเลขโทรศัพท์บ่ จำบ่ได้ งัวอยู่บ้านใด อยู่บ้านแสนสุข พนมไพรเฮานี่ พนมไพรเนาะ เออ นี่ซ้ำนี่พี่น้อง ส่ง 33 เด้อ งัวแจ้งพี่น้องนิดนึง งัวขึ้นเด้อพี่น้อง ขึ้นตัวละเป็นบ้าน 500 ถึง 1,000 กว่าเด้ เดี๋ยวมื้อนี้มันขาดได้งัว สังเกตบ่ งัวตัวนี้ผมอยู่โซนงัวเนื้ออยู่ ไป งัวเนื้อฮู้ราคามันเลยพี่น้องครับ บ่ถามหลาย เมื่อกี้ถามทีมงานที่ว่าเพิ่นซื้องัวส่งเขียงน่ะ เพิ่นบอกว่าอ้ายมันขึ้นในมื้อนี้ อ้ายมันขึ้น งัวตัวน้อยๆ จากราคาตัวละ 6,000 7,000 ขึ้นมาประมาณตัวละเป็นเกือบ 9,000 กว่า นี่เด้อ ตัวนี้เด้อ นี่ถามงัวหน่อย ได้ปานใดเอ่ยตัวนี้ ได้ปานใดงัวหน่อย งัวเนื้อ นั่น ผมบอกบ่สุดความพี่น้อง มันขึ้นได้เอ่ยมื้อนี้ ขึ้นหน่อยหนึ่งได้มื้อนี้ ขึ้นอยู่ได เอ้า แต่ก่อนตัวนี้ประมาณ 6,000 กว่าเนี่ย 5 6,000 บ่เกิน 7,000 เดี๋ยวนี้ขึ้น 9,000 เพิ่นฮ้องกัน 9,000 หม่องขายเท่าไหร่เอ้า 8,000 8,500 นี่แหละค่ะ ประมาณนี้ล่ะ เออ เอาตัวนี้เด้อพี่น้องเด้อ 8,500 หม่องฮ้อง 9,000 เนี่ย ส่งนี่พี่น้อง ตัวน้อยๆ เอา ก็เป็นนิมิตหมายที่ดีให้พี่น้องมีกำไรแน่ บ่แม่นว่าสิได้ขายบ่ได้ขาดทุนเรื่อยเนาะ ให้พอมีกำไรแน่ งัวมันขาด งัวมันหน่อยช่วงนี้ มีเลขโทรบ่ ซื้อยากเนาะ มีเลขโทรบ่ ใส่มา 093 329 2554 หม่องขายหรือ 8,500 สมัยก่อนตัวนี้ผมฟันธงอยู่มา 7,000 6,000 7,000 น่ะ เอา เป็นหยังพี่น้องเนี่ย มาเบิ่งแม่นางตัวนี้ แม่สาวบ่เฮ้ย ม่านบ่ เอา ของดี ของใหญ่ ของงามเลยพี่น้องครับ จดปากกาไปเด้อพี่น้องครับ นี่แม่ม่าน สูงเมตร 40 ได้อยู่เนาะ 40 บวกๆ ได้อยู่ สวยๆ ชัดเจนนะครับ ชัดเจน ขอบคุณมากครับผม สิไปซ่าๆ พี่น้องครับ ไล่ยศง่ายตัวพี่น้อง เอาแม่ม่านถ่ายยาว พี่น้องทางบ้านว่าให้ถ่ายยาวๆ เนี่ย ถ่ายแบบกว้างๆ นะ เอา นี่กว้างนะมื้อนี้ เพราะว่ามื้อนี้งัวเข้าหน่อย ถ่าย สีเอาๆ วะ ฝนสิมันสิลงแล้ววะนี่ พุ่น อู้ ย่านลงเลยเนี่ย ฟ้าวไล่พี่น้องครับ เท่าไหร่น้องเปิดไว้ 27,500 แม่ม่าน ม่านบักใดไว้ในท้อง ท้องบักใด ฮะ บ่แม่นไอ้ลูกในท้องตัวใด ใบหลอดมีบ่ อ๋อ จำบ่ได้เนาะ จักเดือนแล้วน้อง 2 เดือนแล้วบ่ 7 เดือนเนาะ ใบหลอดมีพี่น้องครับ ฮ้องมาเท่าใดก็ 22 27,000 งัวตัวนี้เป็นงัวบารามันมาแหละครับ บารามันหูสั้นๆ ตัวนี้เลี้ยงลูกดีเลยพี่น้อง เคยมีลูกมาว่าเดี๋ยวนะ บ่เคยมีลูกที่นี่ แม่นบ่วะ ลูกสองบ่ มันแนมบ่ออกเนาะ เออ มันแนมบ่ออก เขามันบัง ลูกสองในท้องเนาะ 27,000 เฟียมใหญ่ๆ พี่น้องครับ เดี๋ยวนะ มึงถ่ายมันก่อน งัวจะบ้านไหนล่ะเฮ้ย พนมไพรนะ เอา ถ่ายดีพี่น้องครับ สวยๆ แข้งขาเล็บดีครับ 27,000 เอา ผู้ใดมองหางัวไปเลี้ยง งัวแม่ม่านเด้อพี่น้องเด้อ มีเลขโทรบ่ ใส่มาให้ผมเนี่ย ทำไม 096 ครับ 1380 ครับ 429 429 เนาะ 096 1380 1380 429 429 ผู้ใดอยากเห็นงัวหยังก็ทักมาเด้อพี่น้อง เดี๋ยวสิเบิ่งให้ เบิ่งสิถามงัวตัวนี้ถามไปแล้วเมื่อกี้น่ะ นั่นล่ะ เฮ้ย เมื่อกี้ผมถามไปเนาะ บัก 8,500 เนาะ แต่ก่อนตัวนี้บ่ถึงนี่เนาะ อ้ายเนาะ ตัวนี้มันขึ้นได้ เอาตัวนี้ลองอีกตัวหนึ่งเบิ่ง พอ ตัวนี้เท่าไหร่อย่างน้อยๆ สิ 6,000 แน่นอน แน่ มันน้อยกว่าตัวไหนแน่นอน เออ ตอนนี้พี่น้องเด้อ เอา ฝากเอามาขายพี่น้องช่วงนี้ แต่อย่าเทมาขายหลายเด้ เจ้าเทมาขายหลาย ราคาลงอีกเด้ เอามาแต่น้อยๆ นี่ๆ โอ้ พ่อพันธุ์ตัวนี้เว้ย นี่ตัวนี้สวยป่ะ พ่อพันธุ์บ่น้องนี่ ครับผม ได้เนาะ พ่อพันธุ์ก็ได้ครับ แล้วแต่สิมักเนาะ แล้วแต่สิมักครับ ขุนก็ได้ พ่อพันธุ์ก็ได้ครับ หลายอย่าง สองตัวบ่ ตัวเดียวครับผม สองตัวนี้ มา มาเบิ่งตัวนี้เด้อ มันได้จักเดือนแล้วเฮ้ยตัวนี้ ตัวนี้ได้ 2 ปีครับ 2 ปีกว่า หน้าหล่อๆ พี่น้อง เอา นอกตั้งๆ นอกบ่ล้ม ลูกบักใดครับนี่ เคเอฟ โคมโตในบ้านเนาะ ฮ้องเท่าใดครับ ฮ้อง 32,500 ครับ 32,500 เสียงปกติ โอเคครับ ภาพชัดเจนดี เสียงแตกจ้า เสียงแตกคือหยังวะ ผมพยายามตะเบงเสียงนี่ ผมใส่อีกกล้องหนึ่งถ่ายพี่น้อง เพราะว่าผมมีสองกล้อง ก็บ่เป็นหยังครับ ค่อยๆ แกะไปทีละตัว 20,000 เท่าใดก็ 32,500 ครับ 32,500 สายพันธุ์ ลูก 2 ปีกว่า เอ้า สายขุนก็ได้ พ่อพันธุ์ก็ได้ครับ ขุนก็ได้ พ่อพันธุ์ก็ได้ครับ เออ หลายแบบ เอาเบอร์มา เบอร์มา 062 ครับ 062 532 532 7832 ครับ 7832 ราคาเมื่อกี้ครับ โทรตามกันเอา คุณพ่อบ่ คุณพ่อบ่ เครื่องอม คุณพ่อเพิ่นมาขับไถเนี่ยเพิ่นว่า เอาเถอะครับ อันนี้มันติดเลมันบ่ อันนี้ผมบ่ฮู้ อันเบิ่งออก งัวพ่อบ่ ครับ งัวพ่อบ่ งัวผม ผมหน้ามันจะติดเลมันมาเด้ นี่เลย โอ้ย บีบอีกอย่าง บีบ บีบบ่ เออ บีบ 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 เออ บีบ บีบมาสเตอร์ครับพี่น้อง เอ้า พี่น้องเห็นแล้ว ครับ เออ นี่ครับ เสียงสะดุดบ่ เสียงสะดุดคือหยังวะ โอ้ มันน่าจะเป็นที่กล้องวะ เสียง ปรับใหม่ใช่ป่ะ ไม่ เสียงบ่ดี งานเข้าแล้วที่นี่ ตัวหนึ่งในสนามพี่น้องครับ ขนตาแดงๆ นี่ หลังพวกบีบพวกชาโลเล่ มันสิหลังเป็นกระดานตัว เง้าหลัดสาดอยู่ ฮ้องไว้เท่าไหร่ไปไหนพ่อ 26,000 บาท สูงเมตร 40 ต่อรองได้ โอเค โอเค บีบมาสเตอร์ 20,000 เท่าไหร่ก็ 26,000 เอามาจากตัวพ่อมานี่ ตัวนี้ 26,000 เด้อพี่น้อง ครับ บีบมาสเตอร์ บีบมาสเตอร์ ไผมองหาแม่พันธุ์แม่บอกอนาคตข้างหน้า งัวแม่สาว 2 ปีบ่ จักปี 2 ปีเนาะ เอาไปนี่สมได้เลยครับ กกหางดี แข้งขาหน้าตาได้ ตำรางได้พี่น้องครับ ตำรางดี เอา 26,000 บาท ตัวต่อไป ตัวนี้แม่ม่านบ่พ่อนี่ ฮะ แม่นมีท้องแล้ว ม่านเนาะ อย่าว่าท้อง ว่าแม่ม่าน เออ แม่ เดี๋ยวมันจะออกอากาศบ่ได้ เออ เขาเวลาแจ้งพี่น้องนิดนึง แม่ม่านคือแม่ท้องเด้พี่น้อง แต่ว่าเวลาถ่ายลึกไปนี่ AI ของ YouTube มันจับ คำว่าท้องนี่มันห้ามใส่ เออ ต้องใส่คำแม่ม่าน 27,000 27,000 ได้จัก ม่านจักเดือนแล้วพ่อเอ้ย จักเดือนแล้ว 3 เดือน จะเข้า 4 เดือนแล้ว ใบหลอดมีบ่สม มีอยู่บ้าน 100% สมหม่องใดไว้ในท้อง พยาบาล จำได้บ่ ได้บ่ล่ะ มันจะไปตรวจ เอา บ่เป็นหยังครับผม ใบหลอดมีเนาะ คันซื้อก็ คันแม่นสิซื้อจั่งค่อยขอเบิ่งเพิ่นเอา ฮ้องเท่าใดพ่อ 27 ครับ 27 27,000 งัวตัวนี้เคยมีลูกมาแล้วประมาณหนึ่งตัวเนาะ ตัวหนึ่ง ตัวหนึ่ง หนึ่งตัว ตัวที่สองอยู่ในท้องเพิ่นเด้อ เบิ่งง่ายๆ มันเขามันบังพี่น้อง มันบังอยู่เห็นบ่น่ะ เขาบังคือว่ามันดึงแคลเซียมจากเขาแม่ไปใส่นะ งัว หลักวิทยาศาสตร์ครับ สูงเมตรเท่าไหร่เนาะพ่อเนี่ย วัดบ่ มันอยู่หม่องสูงนี่ 140 บ่ขาดเนาะ 40 โปโป 27,000 งัวอยู่สุวรรณภูมิบ่ โพนทอง โพนทองร้อยเอ็ด โพนทองร้อยเอ็ด ไผใส่เบอร์โทรศัพท์ มาอีพ่อ โทรศัพท์มา 098 098 19 19 07 07 181 181 พ่อนาย พ่อนายจากโพนทอง ทวนใหม่ โทรศัพท์ 0 98 098 19 19 07 07 181 181 สองตัวมีบีฟมาสเตอร์ตัวหนึ่ง แล้วก็แม่ม่านตัวหนึ่ง เอาใบหลอดมี ขอบคุณแล้ว ขอบคุณมาก ให้มาเด้อพ่อเด้อ โชคดี สวิตเซอร์แลนด์ เขาไปกดถูกใจให้เด้อพ่อเด้อ โชคดี เดี๋ยวสิไปบ้านหันมื้ออื่น สิไปอยู่มื้ออื่น ครับ เดี๋ยวสิไปบ้านหันมื้ออื่นเนี่ย เพราะว่า เฮ้ย ตัวนี้งามพี่น้องเด้อ พ่อพันธุ์ตัวนี้ พันธุ์ตัวนี้ แจ้งพี่น้องนิดนึงเด้อ งัวขึ้นเด้อพี่น้อง งัวขึ้นหน่อยหนึ่ง บ่ขึ้นน้อยหรอก ขึ้นตัวละ 1,000 500 ถึง 1,000 แล้วบ่มีงัวสิขาย เพราะว่าชาวบ้านบ่ออกมาขาย อู้ ตัวนี้วะ พ่อพันธุ์ อู้ เดี๋ยวผมสิเข้าตลาดงัวงามมาให้พี่น้องเบิ่งงัวเนื้อ ผมฮู้ราคามันแล้วพี่น้อง มันขึ้นตัวละ 500 ถึง 1,000 ของไผน้อ พ่อพันธุ์นี่พ่อนี่ ของไผครับนี่ อ้าย ไผ ของอ้ายบ่ อ้าย ขอฟังราคาหน่อยอ้ายมา พ่อพันธุ์พี่น้องครับ ควายเยอะไหมครับ ควายหลายครับ และขายดี ควายตัวน้อยๆขายดี อ้าว พ่อพันธุ์ 49,500 เจ้าเดียวกันเด้อกับเมื่อกี้ที่ว่าพ่อพันธุ์เมื่อกี้ อ้าว พ่อพันธุ์ คุณณรงค์ที่ว่าอยู่นครสวรรค์นั่น ที่ว่าอยากให้ผมพ่อพันธุ์นี่พอแล้วครับ บาห์มันใหญ่ๆเลย เมตร 65 ได้อยู่เนาะ บ่พลาด บ่เหลือ บ่เกิน บ่ขาด ฮะ ลูกเอ็กซเรย์เด้อ 45,000 พี่น้อง โอ้ย ผู้ใดเอาไปนี่ก็สมได้เลย เมตรเกือบ 70 กว่าพุ้นน่ะ สูงบักใหญ่ หนอกตั้งดีครับ มันได้จักเดือนแล้วเฮ้ยนี่ น้อง ได้ ครับผม 3 ปีกว่า ผลงานมีเนาะ ผลงานมีครับ เอาไว้ไข่ดีพี่น้อง องศาได้ครับ องศาบ่ต้องเล็งพี่น้องครับ 45 องศานี่ขึ้นไปสมได้เลยนี่ เอา ขุนแพงตัวนี้เนาะ โอ้ย 3 ปีกว่า ผลงานมีเด้อตัวนี้ครับ ผู้ใดมองหาพ่อพันธุ์อนาคตข้างหน้านี่ 45 เนาะน้องเนาะ เออ เอาพ่อพันธุ์แข้งขาเลยต้นน่ะ ลูกเอ็กซเรย์บ่ โอ้ย พ่อ ได้ยินใหม่เลยเว้ย ได้ยินสายพันธุ์ใหม่เลยเว้ย เอา เจ้าเดียวกัน ใช้เบอร์อีกรอบหนึ่งน้อง 062 532 783 7832 ไม่ใช่ 32 7832 เอา สวยๆ พี่น้องไทยยาวๆ ขอบคุณหลายมาน้อง ขอบคุณครับผม เสียงยังชัดอยู่เนาะพี่น้องเนาะ ชัดเจนดีเนาะ เอา ไป มาที่นี่สิเขาทั้งงัวงามมาที่นี่ อุ้ย พ่อแม่ลูกเหรอเว้ย ควายหลายพี่น้องครับ แต่ว่าผมบ่ทันเข้าตลาดควายเด้ ตลาดควายนี่นายไทยเป็นคลิป เอ้า อย่าตัดขาดข้างหลาย บ่ได้เบี้ยนี่ก็บ่ให้เนาะ แม่ลูกครับพ่อ เออ หลายปานใดล่ะอีพ่อ เปิดไว้ 25,000 ครับ 25,000 บาท แม่ลูก ลูกดำๆ นี่ลูกผู้ใดน้อนี่ ลูกบักไอ้ว่า KF นั่นล่ะ KF เนาะ ไปบ่พ่อ ไปบ่พ่อ ลูกได้ 2 เดือนกว่า ลูก 2 เดือนกว่า ครับ แม่พร้อมสิผสมมาละอีกบ่โดน แม่จะขึ้นแล้วเนาะ ครับ แม่มีลูกมาสองตัวเนาะ สองตัว ตัวที่สองตัวนี้ ครับ ครับ ผสมอีกเป็นตัวที่สาม ตัวที่สาม เขามันบังหนึ่งครับพี่น้องครับ 20,000 เท่าใดพ่อ 25,000 ครับ เปิดไว้ 25,000 บาท โอเค โอเค ต่อรองได้เนาะ ถ้าแม่มันยาวดีว่ะ แม่มันเฟรมใหญ่เด้อพ่อเนาะ วัวเฟรมใหญ่ๆ 150 บ่ บ่ขาดบ่เหลือเนาะ ครับ ใส่เบอร์มาให้ผม 092 092 539 5 39 539 0301 0301 งัวมาทางใด เสรภูมิครับ เสรภูมิครับ เอาพี่น้องโทรมา ราคาเท่าไหร่ทวนใหม่เบิ่ง 25,000 บาท 25,000 บาท ราคาห้องต่อกันได้ 25 25 พ่ออยู่ในนอมันเฟรมมันใหญ่ ลูกมันก็งามอยู่ เฮ้ย ในอาจารย์เป็นอาจารย์มันงูไปแขวะ เออ 2 เดือนกว่า ลูกมัน 2 เดือนกว่าเด้อ ชุดนี้ นี่เปิดไว้ 33 ของพ่อเห็นบ่ เอาของพ่อเมื่อกี้เด้อ จาก 33 ลูกแม่ เอ้า ตัวนี้สวยว่ะเด้อ ลูกตัวเมีย 33 โอ้ ขี้ตมดี เดี๋ยวผมใส่บูทมาพี่น้อง เบิ่งเด้อล่ะ ดีผมเอาบูทมามื้อนี้ 33 ตัวนั้น 25 พ่อเจ้าเดียวกันกับเมื่อกี้ครับ ลูกเครื่อง เอา 33 ตัวนี้ครับ แม่ก็เคยมีลูกมาตัวหนึ่ง ตัวหนึ่งแล้ว เอ้ย ตัวที่สองที ตัวนี้มีสอง มีลูกมาสองตัวแล้ว ตัวที่สามตัวนั้นครับ เบิ่งเขามันสองบังตัวนี้ อุ๊ย เอา ไป ขอบคุณหลายพ่อ 180 ก็มีครับ ไป ไปที่นี่ เขาไปย่างตลาดงัวงามมาที่นี่